बस ख्वाहिश ही रह गई, ख्वाहिशें जो थी मेरी बस तुझको पाने की, ख्वाहिशें वही मेरी बस ख्वाहिश ही रह गई। রহিম বারকানচুলের দিকে কি তা বাচ্চা লাগানা কোনো সময় লাগানা হাই করে লাগাইছে বারকানচুলে তো লাগাইতেছে মশন টাকা খরচ করো কিন্তু অনেক টাকা খরচ করবো না হ্যাঁ तुझे ढूंढ ढूंढे रोया था मैं तू ना मिला, गहरी सी इन रात में सोया ना था मैं, দাঁড়া শেষ আমার ক্লিপ বন্ধ করছো तेरे